హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సీతమ్మ వారి చేతి వంట. ఈరోజు నేను చేస్తున్న రెసిపీ చికెన్ పకోడీ. నేను ముందుగా 1/2 కిలో చికెన్ని తీసుకొని దానిని బాగా వాష్ చేశాను. అందులో 1/2 టీ స్పూన్ పసుపుని యాడ్ చేశాను. అలానే రుచికి సరిపోయినంత సాల్ట్ని వేసుకోవాలి. త్రీ స్పూన్స్ కారంని యాడ్ చేసుకోవాలి. 2 స్పూన్స్ అల్లం పేస్ట్ని కూడా వేసుకోవాలి. అలానే 2 స్పూన్స్ కార్న్ఫ్లోర్ని కూడా యాడ్ చేసుకోవాలి. 2 స్పూన్స్ పెరుగుని కూడా వేసుకోవాలి. చికెన్ని బాగా మిక్స్ చేసుకోవాలి. చికెన్ ముక్కలకి కారం బాగా పట్టేలాగా కలుపుకోవాలి. అలానే 1 స్పూన్ గరం మసాలాని కూడా వేసుకోవాలి. టేస్ట్ కోసం నిమ్మరసాన్ని కూడా యాడ్ చేసుకోవాలి. చికెన్ ముక్కలకి మసాలా పట్టేలాగా కలుపుకోవాలి. ఒక 30 మినిట్స్ మూత పెట్టి పక్కన ఉంచాలి. స్టవ్ ఆన్ చేసుకుని ఒక పెనం పెట్టుకుని అందులో ఆయిల్ని యాడ్ చేసుకోవాలి. స్టవ్ హై ఫ్లేమ్లో పెట్టుకుని ఆయిల్ని బాగా వేడి చేసుకోవాలి. మనం ముందుగా రెడీ చేసి పెట్టుకున్న చికెన్ని మళ్ళీ ఒకసారి కలుపుకోవాలి. ఆయిల్ వేడైన తర్వాత చికెన్ని అందులో యాడ్ చేసుకోవాలి. స్టవ్ని మీడియంలో పెట్టుకుని లైట్గా బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా బ్రౌన్ కలర్ వచ్చిన తర్వాత మనం ఒక ప్లేట్లోకి సర్వ్ చేసుకోవాలి. చికెన్ పకోడీ రెడీ అయిపోయిందండి. చూస్తుంటేనే తినాలనిపిస్తుంది. అలానే మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్ని, పచ్చిమిర్చిని, కొత్తిమీరని కూడా యాడ్ చేసుకుందాం. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.